또 버리면 어떡해 오예 예쁘다 예쁜 꽃이에요 예쁘다 꽃 꽃 예쁘다 안녕 꽃신 신고 할머니가 만들어준 짱구 꽃신 짱구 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 아이고 고개를 숙이고 있어서요 하율이가 보이지가 일로 와봐 아빠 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 원 둘 다 왔어요 너 갔다 와봐 와봐 원 둘 원 둘 원 둘 원 rel 발바닥 짱구 짱구 선전해줘 좋아요 저 하얀 꽃 위에 저 하얀 꽃 어어 도대체